커피 너무 맛있다. 현주가 너 뉴스 봤어? 얘네 1층 비었잖아. 아래층. 여기 자주 오는 손님이 있는데 집을 구한다거든? 주문한대? 아니 성실한 사람이야. 불편해. 아 성실한 사람이고 아이고. 뭐 그러면은 뭐 너가 잘 얘기해봐. 비워두지 말고 주면 되지. 알았어. 뭐하러 비워도. 어? 주민이 생기네, 이웃 주민이. 자, 실은 오늘 이사 오실 분이 어마어마하게 무서우신 분입니다. 그렇죠. 좀 찌려. 나와주시죠. 안녕하세요. 귀여우신 형님인데 왜? 욕 한 번만. 야 이씨. 아, 간단하게 자기 소개 한 번만. 배우 활동 중인 김대근입니다. 백방에 대근 형님이 이사 오시는 거야. 대근 형님이 굉장히 예민하신 성격이어가지고 조그만한 소리라도 참지를 못하는 성격이야. 형이 그 이제 시끄럽게 하는 거 제대로 한번 고쳐보도록 하겠습니다. 고쳐드리겠습니다. 아랫집 깡패 이사와서 협박하게 하기. 네 안녕하세요. 저 밑에 이사 와갖고 앞담 하나 돌리러 왔습니다. 네네. 죄송한데 사람이 많이 사나요? 네. 제가 밤에 일해갖고 낮에 좀 자야 돼서 네, 저 주의하겠습니다. 네, 감사합니다. 네. 네, 잘 부탁드리겠습니다. 네, 감사합니다. 잘 부탁드리겠습니다. 점도 멀어져 찾을 수 없네 계절은 다 네. 야. 아니, 사치고 야 진짜 교회달라 했지 아까. 나와봐. 와이 씨발놈아. 와봐. 영치가 같이 때를 치고 있네. 뭐라고 하지 말고. 야, 웃기냐 너 근데? 아니요 웃겨? 아니 난 생활 달린 사람인데 조용히 달라 했잖아 내가 밤에 일한다고. 진짜 치정하고 있는 거지. 너무 익숙했어 너 죽어 진짜. 씨. 죄송합니다. 이번에 내가 말씀드렸거든요. 네, 조용히 달라고. 감사합니다 좀 조용히 해 일단은. 너 알고 있었어 깡패인 거? 아니야. 있어? 지금 탑티다 깡패. 이 새끼도 깡패냐? 존나 무섭다. 야, 이리 와봐 너. 뭐라고? 야, 내 자리에 왜 주차해? 얼른 와봐. 왜 여기까지 왜 주차해? 저 여기 살아봤는데. 뭘 살아? 얘가 여기 샀는데 여기 안 사시는 거야? 하고 있네. 개 같은 새끼가. 아유, 샀대 빨리 이 아. 아니, 내가 2층 산다고 2층. 저 원래 항상 여기 야, 씨, 너 와. 내가 확인시켜. 야, 잠깐만. 너 내가 확인하고 차 바로 빼. 형님 잠시만요. 보이지? 죄송합니다. 적배 빨리. 왜 이래? 여기 시끄러워. 야, 너 뭔데? 이사 온 사람이 이렇게 시끄러운가? 장문자잖아 내가. 장문자야. 전세에서 네가? 전세했냐고. 죄송합니다. 문좀 닫아. 무조건 진짜 진짜로. 한 대 맞았어 그래서 한번 조용히 끊었어 유튜브 찍어 너무 아파. 현주한테 전화해서 현주한테 좀 조심해 미리 알려주죠. 걔는 근데 노래를 안 부르 아예 멱살이 다쳤다 오늘 갔는데 뭐 어떻게? 모르겠어 진짜 무서워 가서 좀 말을 해놓는 게 낫잖아.
네가 가서 말해. 누가 가서 내가 가면은 시비 거는 거 같아. 왜냐면 저 사람이 나한테 꽂힌 적이 없잖아. 틀리면 구독자들한테 일러줘. 뭐해? 저 사람 어떻게 이겨? 독자들이. 갈갈보 하자 진짜. 정확하게 말씀드리고 싸워 그런 경찰 불러야지. 맞으면 한 그래, 대가 거꾸로 해. 저 맞으면 못 야. 봤어? 쫄지 마. 덕대네, 덕대네. 안 내면 가위바위보. 안 내면 가위바위보. 몰라, 난 모르겠어. 아니, 근데 성인들 말하는 거 같잖아. 같이 가주서. 진짜 왜 이래. 행복해라. 잘 얘기하고 와. 어깨 동무하고 와. 네, 일찍입니다. 아유, 저희 이게 말씀 나눠하시는 게 될 것 같아요. 엄청 나서는 아니고요. 오후 정도에 일을 하는데. 일하고 떠드는 거랑 뭔 상관 있는데? 일하는 거랑 뭐 떠드는 거랑 뭔 상관이야? 일하면 되지 그냥. 아니야, 나 진짜 너 우리 집 들어와. 얼마나 시끄러워 들어가게. 알려주라고 시작. 들어와. 빨리 들어와. 그렇지 뭐. 뭔 얘기 했는데? 사장님 되게 나이스하시고. 맞았니? 한 대도 안 맞았어. 그럼 바로 때리지. 우리 서로 얼굴 그렇게 잘 이대로 잘 공개해서 하자. 유튜브는 어떻게 하냐고. 아니야, 우리가 딴 데 가서 하면 되지. 뭐해? 가졌어? 선생님.